ตอนเช้ามื้อนี้ผู้ข้าปานทองคำผสมได้มาบริเวณน้ำพุงพญาเต่างอย บ้านเต่างอยได้มื้อนี้ บรรยากาศแจ้งจ้าได้มื้อ แดดแฮง แดดแฮงมื้อนี้ แดดแฮงได้ ประมาณ 4 โมงเช้าได้มื้อนี้ มาบริเวณพญาเต่างอย บ้านเต่างอยได้ มื้อนี้ตลาดนัดวันพุธเด้ ซึ่งหน้าก็สิเป็นภาพเขาเจ้าขายของได้ นี่คือตลาดนัดวันพุธอยู่บริเวณพญาเต่างอย บ้านเต่างอยได้ ภาคเช้า ภาคเช้าเขาเจ้าสายเติบแล้ว เขาเจ้าก็คนก็เบาบางกันละ อันนี้เขาเจ้ามาซื้อของบริเวณวันพุธ ตลาดนัดวันพุธบริเวณหน้า อบต. เต่างอยละ อันนี้ นี่คือภาพบรรยากาศอยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยเด้ ตอนเช้าแต่ว่าสายแล้ว สายแล้ว นี่ก็ภาพบรรยากาศต้นไม้ พุ่มไม้อยู่บริเวณน้ำพุงพญาเต่างอย บ้านเต่างอยแล้ว ตอนเช้าแต่สายแล้ว ผู้ข้าปานทองคำผสมมาบริเวณน้ำพุงเต่างอย หรือว่าพญาเต่างอยละหม่องนี้ ตอนนึงเห็นฝรั่งได้ ฝรั่งเพิ่นมาเที่ยวกับผัวกับเมียเลย ฝรั่งมาเที่ยว มากราบไหว้อยู่บริเวณพญาเต่างอย บ้านเต่างอย เพิ่นกลับเมือได้ ผัวเมียคู่หนึ่งได้ ฝรั่งเพิ่นมาถ่ายรูป ถ่ายรูปตอนนึงได้ มาพร้อมเดียวกับผู้ข้า ผู้ข้าก็มาพอดีกับฝรั่งนั่นล่ะ ฝรั่งมา ผู้ข้าก็มาพร้อมเดียวได้ เลยได้มาถ่ายรูปบริเวณหน้าพญาเต่างอยได้ นี่คือภาพตอนเช้า ตอนเช้า ทางหน้าก็เสียงแขกบ้านแขกเมืองก็จะมาเที่ยวได้สองคน สองคนได้อยู่บริเวณหน้าพญาเต่างอย บ้านเต่างอย มีสองคนได้เห็น แขกบ้านแขกเมืองเจ้ามาเที่ยว นี่ก็ภาพบรรยากาศบริเวณพญาเต่างอย บ้านเต่างอยเนี่ย ตอน 4 โมงเช้าได้ 4 โมงเช้านี่ ผู้ข้ามาบริเวณพญาเต่างอย 4 โมงเช้า ก็แดดเติบบ่ได้มื้อนี้ แดดแฮง แดด แดด แดดมื้อนี้ มื้อนี้ 4 โมงเช้าแดดแฮงได้ นี่ก็คือภาพบรรยากาศในบริเวณพญาเต่างอย บ้านเต่างอยได้ แขกบ้านแขกเมืองเขาเจ้ามาสองคนได้เห็น สองคนได้ เขาเจ้ากำลังยืนได้สองคน สองคน ยืนอยู่บริเวณนั้น ซึ่งหน้าพญาเต่างอยได้สองคน แขกบ้านแขกเมืองเขาเจ้ามาเที่ยว จักไผได้ ตอนเช้ามื้อนี้พญาเต่างอยมีคนมาเที่ยวได้สองคนได้ ฝรั่งเมือแล้ว แต่ว่าสองคนนี่หากะมา หากะมา นี่ครับ บรรยากาศเขาเจ้ามาถ่ายรูป มาขอพรอยู่บริเวณพญาเต่างอยแล้วนี่